วัสดีครับพี่น้องครับผม มื้อนี้พาพี่น้องมาชมดวงจันทร์นะครับเนาะ นะครับ มื้อนี้บ่ค่อยเต็มดวงปานใดครับพี่น้องผม นี่ครับพี่น้องผมเนาะ ดวงจันทร์นะพี่น้องผม เพราะว่ามื้อนี้บ่ค่อยได้เต็มดวงปานใดนะครับผมเนาะ เพราะว่าเมื่อคืนนี่ก็เต็มดวงดีนะครับผมพี่น้องครับ นี่นะครับเนาะ อันนี้คือดวงจันทร์นะพี่น้องผม สำหรับไปเบิ่งคลิปนี้แล้ว ฝากพี่น้องกดไลค์กดแชร์กดซับสไครบ์ให้นำเด้อพี่น้องเด้อนะครับผม นี่นะครับเนาะ เห็นเนาะ นี่ครับผม เป็นดวงจันทร์นะครับเนาะ เห็นเนาะ นี่ครับพี่น้องผม ดวงจันทร์นะพี่น้องผม ครับ สำหรับมื้อนี้นะครับผมก็มาพ้อกันคือเก่านะครับเนาะ พี่น้องเนาะ นี่นะครับพี่น้องผม มื้อนี้พาพี่น้องมาชมดวงจันทร์ นี่นะครับเนาะ พี่น้องเนาะ อ่ะ สำหรับไปเบิ่งคลิปนี้แล้ว ฝากพี่น้องกดไลค์กดแชร์กดซับสไครบ์นำเด้อพี่น้องเด้อนะครับผม นี่นะครับเนาะ พี่น้องเนาะ มื้อนี้ครับพาพี่น้องมาชมดวงจันทร์กันนะครับ นี่นะครับเนาะ พี่น้องเนาะ อ่ะครับ ตอนนี้เขาก็ วันนี้ก็วันที่ 5 ธันวา 2568 นะครับเนาะ วันนี้เป็นวันพ่อแห่งชาตินะครับผม พี่น้องครับ นี่นะครับเนาะ ดวงจันทร์นำขึ้นแล้วพี่น้องผมครับ นี่นะครับเนาะ สำหรับเรื่องคลิปนี้แล้ว ฝากพี่น้องกดไลค์กดแชร์กดซับสไครบ์นำเด้อพี่น้องเด้อนะครับผม นี่คือดวงจันทร์นะครับเนาะ นี่ครับผม นี่คือดวงจันทร์นะครับ นี่มาถ่ายดวงจันทร์ให้พี่น้องเบิ่งนะครับผม นี่นะครับ นี่นะครับ นี่นะครับเนาะ พี่น้องเนาะ นี่คือดวงจันทร์นะครับพี่น้องผม นี่นะครับเนาะ พี่น้องเนาะ เอา คลิปนี้ก็สิขอฝากพี่น้องไว้ส่ำนี้ก่อนนะครับเนาะ เอาไว้พ้อกันใหม่คลิปหน้าผม สำหรับคลิปนี้ สวัสดีครับ